హాయ్ ఫ్రెండ్స్, డాగ్స్ని లేదా మీ పెట్స్ని యూట్యూబ్లో అమ్మాలంటే మా ఛానల్ వాట్సాప్ నెంబర్కి వీడియో పంపించండి. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే వెంటనే సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేయండి ఫ్రెండ్స్. లెట్స్ స్టార్ట్ ద వీడియో. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మీకు సమ్ గుడ్ క్వాలిటీ జర్మన్ షెపర్డ్ పప్పీ అనేది అమ్మకానికి అయితే తీసుకురావడం జరిగింది. ఓన్లీ వన్ ఫీమేల్ పప్పీ అవైలబుల్ ఉంది. పప్పీ యొక్క ఏజ్ అనేది 55 days. డీవార్మింగ్ మరియు వ్యాక్సినేషన్ కంప్లీట్ అయింది. అంతేకాకుండా ఈ పప్పీ చాలా యాక్టివ్గా ఉంటుంది. ఎటువంటి హెల్త్ ప్రాబ్లమ్స్ అనేవి ఏమీ లేవు. ఓనర్ నేమ్ వచ్చేసి దేవా. ఇక పప్పీ ఉన్న లొకేషన్ అనేది అనంతపూర్, ఆంధ్రప్రదేశ్. ఇక పప్పీ యొక్క ప్రైజ్ అనేది 8K అనగా 8,000. చాలా తక్కువ ప్రైస్కే ఈ పప్పీ అవైలబుల్ ఉంది. ఇక ట్రాన్స్పోర్టేషన్ అనేది కూడా ప్రొవైడ్ చేస్తారు. ఇక పప్పీ కావాలన్న వారు వీడియో కింద టైటిల్లో ఓనర్ నెంబర్ అనేది డిస్ప్లే చేయడం జరిగింది. ఓనర్కి కాల్ చేయండి. పప్పీ యొక్క పూర్తి వివరాలు అనేవి వెరిఫై చేసుకున్న తర్వాత మాత్రమే మీకు నచ్చితేనే పప్పీని తీసుకోండి. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ. బై బై.